나와 함께! 좋아! 전세! 내게! 우리! 헤헤! 오늘 제가 우리는 TV 유치원 파리파리! TV 유치원 공개 방송! 내 친구! 환! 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 료! 빠바밤! 헤바밤! 쏘쟤 쏘! 쏘 나! 빠바밤! 헤바밤! 쏘 나! 박수를 쳐봐요! 빙빙한 팜밤이 나타나지! 팜바밤팜밤팜밤팜밤팜밤팜밤! 안녕! 노래해봐 춤추는 사랑이 나타나지! 사랑! 윙크 윙크 해봐요! 윙크! 윙키! 우리는 파일밤파리 팜밤파리 우리 어린이집 친구들 모두 모두 반가워요 그럼 모두 함께 신나는 무지개 쇼조 시작해볼까요? 좋아요 모두 일어나세요 야야야야 빨리 빨리 걸어보자 하나 둘 하나 둘 주먹히고 주먹히고 뻗어보자 힘차게 야야야 노래하며 날아보자 높이 날아보자 한 번 더 호들아 호들아를 만들자 쭈 쭈 하 사두처럼 헤어치자 어푸어푸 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 남자 여자 춤을 추다 랄랄랄라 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 오늘의 이야기는 코끼리 아저씨와 고래 아가씨 팜팜은 수줍은 많은 고래 아가씨로 샤랑은 멋쟁이 코끼리 아저씨로 윙키는 똘똘하고 재치있는 원숭이로 변신 하하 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 얘들아 어때? 멋쟁이 하하 우와 해봐봐 너 정말 멋지다 하하 그치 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 하하 하하 에이 그래도 우리 마을에서 제일 가는 멋쟁이는 따로 있지 우리 마을 제일 가는 멋쟁이 쟁이 쟁이 멋쟁이 그 이름은 바로 바로 코끼리 끼리 끼리 코끼리 튼튼하고 믿음직한 다리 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 날렵하고 기다란코 내가 바로 멋쟁이 코끼리 아저씨 숲속 제일 멋쟁이 코끼리 아저씨 그 incurred 그나리 에이 에이